ครับ พ่อแม่พี่น้องครับ ใหญ่กว่าหมู่เลยครับ โอ้ โอ้ นี่ครับ นี่ครับ พ่อแม่พี่น้อง เอาคนจากไส จากไสเลย จากไส จะเฮาอยู่ไส คำบอนครับ คำบอน คำบอนสวนกล้วย คำบอนสวนกล้วย ครับ ครับ ตำบลสะเย้าบ่ครับ บ่ ตำบลสวนกล้วยครับ ตำบลสวนกล้วย ครับ อำเภอกันทรลักษ์นี่ละ โอ้ โอ้ เป็นผู้โชคดีแฮง ติโท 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 นี่ครับ อย่าลืมกดไลค์ กดแชร์ ช่องคนมากเรื่องด้วยนะคะ เบิ่งนะครับ พ่อแม่พี่น้องครับ บ่แม่นเฉพาะผู้เฒ่าผู้แก่นะครับ เด็กเล็กเด็กน้อยก็มาครับ เป็นไงครับ เป็นไงครับ ตัวน้อยปลาปีนี้ อ๋อ ปลาตัวน้อยครับ ครับ มาจากบ้านไหนครับ ผือใหม่ครับ บ้านผือใหม่ ครับ โอ้ ครับผม บ้านผือไหนเนาะ ผือใหม่ครับ ผือใหม่ กันทรลักษ์เขาเนี่ยแหละ โอ้ ครับ ทหารไปอยู่เลยเนี่ย โอ้ อำเภอพุ้นบ่ครับ อยู่อำเภอกันทรลักษ์พุ้นบ่ ครับ กันทรลักษ์ครับ ครับผม ดูนะครับ ขนาดอยู่ไกลนู่นยังมานี่นะครับ โชว์แน่ โชว์แน่ โอ้โห เบิ่งครับ นะครับ วัยรุ่นก็มีนะครับ วัยรุ่นยังก็มาหานำดู โอ้โห ทุกเพศทุกวัยครับ วัยรุ่นก็อยากกินปลาตัวเนาะ โอ้ จากบ้านไหนครับ บ้านพิงพวยครับ บ้านพิงพวย ครับ ได้ตัวใหญ่พร้อม บ้านพิงพวยนี่ นี่ครับ ผู้ให้กำลังใจก็มีนำ โอ้ มาทั้งลูกทั้งเมียเลยครับ กลุ่มนี้ครับ ได้ตัวหนึ่ง โอ้โห แม่ใหญ่นี่เรามาดักเอาคนเดียวเลยครับ โอ้ ถ้าเฮามาเบิ่งเนาะครับ ไหนครับ โอ้โห โอ้โห นี่ครับ นี่ครับ ฝั่งนี้เฮ็ดงานเป็นทีมเลยครับ ผู้หว่านหว่านคนเดียวเลย พิเศษจากคนที่ยังไม่มีสามีทุกคนแล้วกันนะครับ ได้บ่ยาย แล้วว่าไม่ได้บ่หอยจังเลยนะ ได้ไหมลูก ได้ไหมลูก ไม่ได้เลย โอ้โห มาทั้งแม่ใหญ่ มาทั้งหลานเลยครับ กลุ่มนี้ครับ มาเหมือนเพื่อนเลยครับ โอ้โห มาจากบ้านไหนแม่ใหญ่ บ้านพาน บ้านพาน พานขุนหาญพุ้นบ่ ค่ะ พานตำบลภูพายพุ้นบ่ ค่ะ โอ้ นะครับ อ้าว นี่ครับผู้โชคดีมื้อนี้ครับ สิทายมา จากไสครับ จากไส จากไสเลย จากไส จะเฮาอยู่ไส คำบอนครับ คำบอน คำบอนสวนกล้วย คำบอนสวนกล้วย ครับ ครับ ตำบลสะเย้าบ่ครับ บ่ ตำบลสวนกล้วยครับ ตำบลสวนกล้วย ครับ อำเภอกันทรลักษ์นี่ละ โอ้ โอ้ เป็นผู้โชคดีแฮง ติโท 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 นี่ครับทีมงานครับ นี่ นี่ โอ้โห จากพุ้นแล้วเนาะ จนได้หลายจนเราสิปล่อยถิ่มนำเลยครับ มาได้โดนปานใดแล้วนี่ มาพร้อมเขานี่แหละครับ อ๋อ มาจากไหนยาย มาจากไส นี่ล่ะ สันติสุขครับ สันติสุขใกล้ๆ นี่ดิสนะ ครับ ครับ อ๋อ พอใจแล้วยังมื้อนี้นั่น พอใจตัวลงได้เนาะ แหม บ่ โอ้ สิเอาตัวใหญ่อย่างเดียว โอ้ย ผมก็ไปเอาแต่แนวนั้น บ่ ของน้อยบ่มัก เออ มักแต่ของใหญ่ๆ โอ้ ครับผม โอ้โห นี่นะครับ บ้านไผบ้านมันเด้อ ใช่ครับ จากพิงพวย จากพิงพวย โอ้ ตำบลสีแก้วนะครับ อำเภอศรีรัตนะ จังหวัดศรีสะเกษเรานะครับ เป็นไงครับ เป็นไงครับ หมานบ่ หมานบ่มื้อนี้ บ่ โอ้ อยู่นี่ดอก โอ้ จากไสครับ จากไสนี่ จากพิงพวย บ้านจอกครับ บ้านจอก แถวบ้านจอกบ่ โอ้ คุณอยู่บ้านละ 200 โอ้ อีสาน เอาป๋าเนาะครับ นี่ครับ กลุ่มนี่ อันเสี่ยงไว้เนาะครับ ซ่อนไว้เนาะครับ ย่านหมู่เห็นนะครับ โอเคครับ ขอบคุณหลายๆ ครับ โอ้ พ่อแม่พี่น้องเอ้ย มาเห็นซุมเจ้าของอีกแล้ว มื้อนี้เนาะครับ นี่คนกำแพงเพชรเนาะครับ มาหากินทางบ้านเฮาเนาะครับ มามีครอบครัวทางภาคอีสานเนาะครับ นี่เนาะครับ นี่เนาะครับ มาเป็นทีมครับ มาเป็นทีม มาจากบ้านหินนะครับ ตำบลภูเงิน อำเภอกันทรลักษ์ จังหวัดศรีสะเกษนะครับ เป็นยังไงครับ เป็นยังไงครับ เอาครับ เดี๋ยว พอได้ปลาตัวหน่อย โอเคอยู่ มาจากไสครับ โอ้ ศรีรัตน์ครับ โอ้ มาจากบ้านจอกบ่ครับ ตำบลหยังหนอน่ะ ครับ สะพุงครับผม โอ้ ตำบลสะพุงนะครับ กลับมาคือกันเนาะครับ ครับ ครับ มาซอยงานเนาะครับ ถือว่ามาซอย มาม่วนนำกันเนาะครับ ครับ เป็น ยัดถึงใหญ่ปะ ตัดไป ใหญ่แฮง ใหญ่แฮง ไปเนี่ย บ้านเขาบ้านสะพุงนี่ เออ บ้านสะพุงทางไหน โอ้ย ครับผม โอ้ย อีพ่อจังนั้นมาถ่ายคักถ่ายแน่แต่พ่อเอ้ย ผมบ่ได้เข้าออกโทรทัศน์บ่ล่ะพ่อ ออก ออก ครับผม ออกมื้อแลงนี่แหละครับ ครับ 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 ได้อยู่ดอกพ่อ ได้อยู่ ได้อยู่ ครับ ซอยกัน ซอยกัน ครับ ครับ ช่องนี้ช่องบ้านเฮา ครับผม ครับผม เบิ่งนี่แหละครับ บางคนบ่ปากบ่จ๋าเลยครับ ครับ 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 ตั้งใจแฮง ตั้งใจ ตั้งใจมาเฝ้าแหก่อน คันบ่จั่งซั้นกลับบ้านเมียสิด่าครับ พ่อแม่พี่น้องครับ ครับผม เขาสิบ่ให้ไปทางอื่นอีก เพราะว่ามันบ่คุ้มค่า พอมานี่นี่ พอเอาแนวนี้ล่ะ เดี๋ยวก็ได้ปลาไปกินแลงนำครับ โอเคครับ โอ้โห นะครับ แก๊งนี่ก็มีอีกครับ แก๊งอะไรนี่ แก๊งแมงสาบเหรอ โอ้โห นะครับ พาลูกพาหลานมาเล่นน้ำนำพร้อมนะครับ มาฝึกแหครับ ม่วนครับ จะได้พาลูกพาหลานมานำเลยบ่ ครับ โอ้โห วิถีชีวิตบ้านเฮาเนาะครับ ย่านลูกย่านหลานหลงลืมนะครับ ลูกหลานสิลืมการหว่านแหเนาะครับ นี่นะครับ แม่ใหญ่นี่ลาวบ่เอาปลาแล้วครับ ลาวบ่มักของใหญ่ครับ ลาวมักปลาซิวปลาสร้อยครับ มันจะบ่ติด เป็นไง มาตั้งแต่ตอนไหนลูก มาแต่เช้าหมดแล้วครับ มาแต่เช้า มื้อนี้ได้บ่ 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 ได้ครับ โอ้โห นะครับ นี่ ลูกหลานเราเซียนฝีมือนะครับ ไม่ใช่มาโดนหรอกครับ ตอนนี้ผมจะเอาเนี้ยไปไว้ครับ เออ ครับ เอาเนี้ยไปไว้ นี่นะครับ โอ้โห นะครับ บ่ต้องห่วงนะครับ เห็นตัวน้อยๆ จังซี่ เราสิเอาไปเลี้ยงอยู่บ้านครับ เดี๋ยวอีก 2-3 ปี ก็สิเอากินแล้วครับ ตัวบักใหญ่เลยครับ โอ้ย เลี้ยงมื้อนี้เลยบ่ บ่จ่งว่าซั่นเถาะ นี่นะครับ กองเชียร์นะครับ ยกมือยกไม้นะครับ ได้ ได้ โอ้ เลี้ยงหลานค่ะ ค่าเลี้ยงหลานก็มีครับ อุ้มฮอดลูก อุ้มฮอดหลานมาครับ ค่ะ พ่อแม่พี่น้องครับ เบิ่งเอาบรรยากาศบ้านเฮานะครับ ม่วน ม่วน ม่วนครับ เอ้า โอ้ นี่เนาะครับ นี่เขาเอิ้นอีหยังบ่ฮู้ครับ ยอบ่ ยอ ยอ เออ เขาก็เอิ้น เขาก็เอิ้น โอ้ สำเนียงลาวแปลกๆ ครับ แม่ใหญ่นี่ สงสัยลาวเป็นคนเชียงอื่น บ้าน อยู่ไหนครับ อยู่ไหน อยู่ศรีสะเกษเนี่ย อ้าว แล้วทำไมพูดสำเนียงนี้ คนจากที่ไหนครับ พิษณุโลก แถวเนินมะปรางหรือเปล่านี่ แถววังทองไหม อยู่บางระกำ โอ้ ทีหลังเอาหมาบางแก้วมาฝากหน่อยนะครับ เอามากัดปลาแถวนี้ เอามากินปลา นี่ครับ หม่องนี่ โชว์หน่อย โชว์หน่อย วู้ พี่น้องทางใดนี่เนาะ คือได้หลายกว่าหมู่ ว้าว บ้านปลาเล่า นี่นะครับ ครับ อีกผู้หนึ่งที่ผิดหวังครับ ครับ ครับผม จังไหน สิแก้ไขแนวไหน สิจอบต่อไปหรือว่าแนวไหนครับ ยืนกอดเอิกซื่อๆ บัดนี้ กอดเอิกเบิ่งปลาครับ บ่ ปลา อ๋อ ยังบ่ทันลงมือ โอ้ ครับผม นี่ขนาดบ่ทันเลยลงมือ นี่ครับ นี่ครับ โอ้ย เจ็บข้างเลย บ่เห็น ตาบ่ดี นี่โทร มาร่วมลุ้นนำกันครับ โอ้ เราได้ตัวใหญ่ เราบ่ปากบ่เว้านำไผเลยครับ โอ้ โอ้ ทางนี้ แน่ ฝีมือ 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 อย่าว่ากัน โอ้ โอ้ นั่น นั่นครับ อย่าว่าหมูในอวนนะครับ ว่าเป็นธรรมดาเลยครับ ต้องฝีมือ โอ้ จกปากมันพร้อม เอา เอา โอ้โห เอาโชว์หน่อย โชว์หน่อย ที่นี่โชว์ได้ โอ้ นี่ครับ พ่อแม่พี่น้องครับ ใหญ่กว่าหมู่เลยครับ โอ้ โอ้ นี่ครับ นี่ครับ พ่อแม่พี่น้อง เอาคนนี้เป็นตัวอย่างนะครับ วันที่ 22 เจอกัน เดี๋ยวพาของใหญ่ให้เจอครับ โอเค เยี่ยม ซำสะอมครับผม วันที่ 22 ครับ โอเค 22 มีนาคม จากบ้านไหนครับ ซำม่วงค่ะ ซำม่วงนะครับ ซำม่วง ตำบลตะกาดบ่ครับ บ่ค่ะ ตำบลซำค่ะ ตำบลซำ อ๋อ ที่มีทุเรียน แม่นค่ะ ทุเรียน ดังๆ น่ะบ่ครับ แม่น ก็มาเชียร์นำเขาบ่ครับ จ้า บ่ เชียร์อยู่ อ๋อ อยู่บ้านไหนครับ แถวภาษานี่ โอ้โห พ่อแม่พี่น้องครับ แม่ค้าก็งามๆ เนาะครับ คนบ้านเฮาเนาะครับ อยู่บ้านไหนครับ อยู่บ้านนี่แหละค่ะ อ๋อ นาวสรุปนี่ จ้า อ๋อ ใหญ่กับแม่บ้านวะ บ้าน เราเจอลูกเจอหลานนะครับ เยอะแยะเลย มาจากบ้านไหน ใช่ จำได้ มองในกล้องตลอด อย่าลืมกดไลค์ กดแชร์ ช่องคนมากเรื่องด้วยนะคะ ขอบคุณมากครับ อยู่ภูเงินนะครับ หนูชื่ออะไรคะ เอ น้องเอนะคะ โอ้แล้วครับ ผู้ปกครองมานำแหละครับ ลูกหลานมาเชียร์เขา เอาปลาหลายจน เอาไปถือน้ำค่ะ ให้มา ซ้ำนี่แหละครับ พ่อแม่พี่น้องเอ้ย ในสร้างธรรมดา ขายดีไหมครับ วันนี้ครับ โอ้ ขายดี ขายดี โอ้ ปานเทน้ำเทท่าเนาะครับ ขนาดเขาได้ปลาแล้วเขาก็ต้องมากินตำส้มเนาะ อยู่บ้านนี่บ่ครับ โอ้ ครับผม มื้อนี้เป็นจั่งใด พี่น้องมาซอยอบอุ่นเป็นจั่งใดแหน่ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ ให้คนมากเรื่องด้วยนะคะ อย่าลืมกดกระดิ่งและกดติดตามให้ด้วยนะคะ บ๊ายบาย